เบิดแล้วว่า นี่เครื่องหนึ่ง ยิ้มนั่นล่ะ เด้ กูก็ย้านอยู่เด้ ให้มันเทื่อก็เลย เบิ่งเลย ผู้ใดเจ็บไข้ได้ป่วย ผู้ใดเป็นนั่นเป็นนี่ก็ให้บอกเด้อ เฮาดูแลรักษากันอยู่เด้ เวลาเจ็บนั่นปวดแข้ว ปวดแข้วหรือว่าเป็นอิหยังกะซั่น ในความบ่สบายนั่นน่ะ ให้บอกเด้อ บอกกันเองในครัวนั่นแหละ ผู้นั้นเป็นนั่น ผู้นี้เป็นนี่ เฮาก็เอารถพากันไป บ่ไปดอกโรงพยาบาลมันซ่า ไปหม่องคลินิกอย่างดีเลย เด้อ ผู้ใดเป็นหยังก็บอก บ่แม่นไปอดเอาดอก อดมันก็บ่ชนะดอก คนเจ็บปวด คนป่วย ธรรมชาติของร่างกายมันบ่เป็นของเฮา ความรู้สึกมันก็บ่เป็นของเฮา มันก็เดี๋ยวปกติมั่ง บ่เจ็บบ่ปวดก็ปกติ เดี๋ยวก็ปวด เดี๋ยวก็ป่วยมั่ง เป็นธรรมดา รักษาไปแก้ตาย แต่ว่าบ่ให้มันเจ็บ รู้จักพลิกแพลงแปลงใส่มัน ว่าบ่ต้องไปอด บ่มีเงินไปหาหมอ บ่มีนั่นนี่ ก็ว่า ก็บอกกันเด้อ อยู่ดีให้เฮาดูแลรักษา แล้วก็ขอให้ทุกคน ให้รักผู้อื่นเสมอด้วยตน รักตนเองเสมอด้วยผู้อื่นซะ ถ้าผู้ใดบ่มีใจแบบนี้ สิอยู่นำกันบ่ได้ คอยเอาเปรียบ หรืออิจฉาริษยาลักษณะนี้สิอยู่นำยาก เพราะว่าเฮาทุกคนอยู่นี่ เดี๋ยวเบิ่งทุกๆคนดีๆ มันคือคนเป็นแขนขาเดียวกันนี่เด้ เป็นคือเนื้อหนังมังสาเจ้าของเองนี่แหละ บ่มีความแบ่ง บ่มีความแยกดอก ผู้ใดเป็นหยังก็ให้บอก เจ็บท้อง ปวดท้อง หรือมีโรคประจำตัวอันใด ต้องการยาอันใด พากันไป ดูแลรักษากันไป ผู้ใดตายก่อนอยู่ในลมหายใจก็สบายก่อน แต่ว่าผู้ใดตายก่อนคิดถึงคุณคิดถึงพี่ก็ทุกข์ก่อนคือกันแหล้ว เข้าใจว่าล่ะ ผู้ใดตายในลักษณะเครียดอีนั่นซังผู้นี้ ก็ไปทุกข์อีก ผู้ใดตายก่อน แต่ว่าตายในลมหายใจก็สบายก่อน วิธีแนวทางก็บอก ก็ฝึกให้กันแพงนะ ขึ้นอยู่กับว่าเจ้าของสิเฮ็ดเอาหรือบ่เฮ็ดเอาเด้อ เฮาอยู่นำกัน กินก็ให้มันอิ่มคือกันนั่นแหละ เสมอกัน บ่แม่นว่าสิอิ่มแต่เจ้าของดอก หลายๆหม่อง หัวหน้าอิ่มลูกน้องอด ใส่บ่ได้นะ เฮาต้องให้ผู้อื่นอิ่มก่อน เฮาเป็นแบบนี้ ให้ผู้อื่นอิ่มก่อน ผู้ใดเจ็บผู้ใดปวด ก็คือเฮาเจ็บก็ปวดกว่าอีก ฟ้าวไปโลด ด่าฮ้ายไปโลดเด้ บ่ให้อดเด้อ ปวดแข้วจั่งซี้ก็บอก ถอนออกมันเบิดปาก มันก็เซาปวดดอก มันว่าอีจวง มึงเอาออกบ่ อยากใส่แข้วปลอม อยากใส่แข้วจั่งซี้ก็บอกนะ ให้เขามาเทื่อเดียวโลด ให้เขามาเทื่อเดียวมันคุ้มเลย ใส่แข้วให้ แข้วก็ใส่ให้ แว่นตา มื้อนี้ก็ไปหาซื้อเอา บ่ต้องไปตัดดอก ก็ไปหาในร้านมันก็ซุบเบิ่งซุบเบิ่ง อันใดพอใส่ได้ก็ใส่ไปนั่นแหละ ก็ตัดมันแพง ก็ดีว่าได้ตัดมาแล้วก็ใส่บ่ได้ก็มีเด้ มันจั่งซั้น ก็เฮ็ดไว้แล้วนะ ดูแลรักษากันไปแค่ตาย บ่มีผู้ใดพ้นตัวนี้เด้อ เจ็บปวดอย่าอด บอก เป็นอันนั้นอันนี้ อยากได้ยานั้น อยากได้ยานี้ ให้เขาพาไป ว่าเฮาบ่ได้นิ่งดูดาย บ่ได้ว่าไผ บ่มีผู้ใดอยากเจ็บดอก ความจริงมัน บ่มีไผอยากเจ็บ อยากปวด อยากป่วยดอก เป็นธรรมชาติของมันแบบนั้น แล้วเฮาก็ดูแลรักษากันนั่นแหละ ว่าพวกเฮาหันเข้ามา เห็นหยัง เห็นความจริง ความจริงที่เกิดมานี่ มีแต่ทุกข์ล้วนๆ เลย มันบ่ได้มีเด้ความสุข ความสุขเป็นแค่อารมณ์อันหนึ่งที่พวกเฮาเข้าใจว่าซื่อๆ เด้ เข้าใจว่ามันเป็นสุข เข้าใจว่ามันเป็นตาแสวงหาหรือรักษาไว้ ว่าต้องได้ตามอารมณ์นี้อยู่ตลอดตลอด เข้าใจว่าเจ้าของสิบ่ตายบ่ บ่เจ็บบ่ปวดบ่ป่วยบ่ เนี่ย เป็นความเข้าใจผิดเด้อ เห็นร่างกายนี่บ่เป็นของเฮาเด้ เป็นแค่ว่าของชั่วคราว ที่มันเกิดมากับร่างกายนี่ มันมาเพราะว่าตัณหาความอยากของเฮาเอง มันมาเกี่ยวพัน มันมาผูกพัน มันมาทำกรรมร่วมกัน เพราะการสมรู้ร่วมคิดร่วมกัน คนมาเกิดเป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นลูกเป็นหลานกัน เพราะการกระทำร่วมกัน ร่วมกันก็คือร่วมกันในทางความคิดเห็นนั่น นี่แหละที่ว่าสมรู้ร่วมคิดก็เลยมาเกิดเกี่ยวกัน บัดนี้เฮาหันมาทางธรรม พวกเฮาก็มาสมรู้ร่วมคิดกันทางธรรมบัดนี้ จักบัดนี้ที่เฮ็ดอยู่นี่ สมรู้ร่วมคิดในคนหมู่มากบัดนี้ แต่ว่าเฮาเป็นสมรู้ร่วมคิดในทางที่สิไปนิพพานอย่างเดียวนะ จั่งซั้น หาแต่วิธีว่า สมรู้ร่วมคิดว่าเฮาสิให้ทานแนวใด จึงสิได้อานิสงส์มากนะ จึงสิเป็นการให้ทานอันยิ่งใหญ่ จึงสิเป็นการให้ทานที่มีอานิสงส์มาก เฮาสิพากันปฏิบัติแบบใด จั่งขึ้นชื่อว่าสิซ่อยกันรักษาศีล ศีลเป็นแบบใด เนกขัมมะ การข่มจิตออกจากความอยาก ออกจากอารมณ์แห่งตน เนกขัมมะ นี่เฮาบ่แปลบาลีเด้อ เฮาบ่เว้าตามไผพร้อม เนกขัมมะคือการข่มจิตออกจากกาม ออกจากความรู้สึกในความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ในอารมณ์ และความรู้สึก ให้มันรู้เท่าทันความรู้สึก เอิ้นเนกขัมมะ ด้วยการเห็นตามความเป็นจริงคือปัญญานี่แหละ ปัญญา ความรอบรู้ รอบรู้ในกองสังขาร จิตตสังขาร ใจเป็นใหญ่ ใจเป็นประธาน รอบรู้ ปุญญาภิสังขาร การสร้างคุณงามความดี แล้วก็ติดไปตามความดี ยึดไปตามความดี เกิดไปตามความดี เอิ้นปุญญาภิสังขาร อปุญญาภิสังขาร เฮาสิละมันออกอยู่แล้ว บ่หาแต่เว้ากับพวกเฮาก็ได้อยู่ดอก แต่ทุกคนมีแต่ความมุ่งดีอยู่แล้ว ถ้าบ่มุ่งดีมาฟังดอก ธรรมะ บ่มาฟังความจริงที่เพิ่นแสดงดอก แต่ว่าเนยชาภิสังขารนี่ สมควรฟัง เพราะว่าเป็นความเข้าใจผิดคิดว่า สิคิดว่าจั่งใดก็ขึ้น ความจะคิดว่าสร้างบุญแบบนี้สิได้อานิสงส์แบบนี้ อันนี้ก็เป็นความเข้าใจผิดคิดว่าคือกัน เนยชาภิสังขารบาลีแสดงไว้ว่า เมื่อเข้าสู่อรูปฌานหรืออรูปภพเป็นที่สุดแห่งทุกข์คือนิพพานน่ะ นี่คือความเข้าใจผิดอันหนึ่ง หรือความเข้าใจผิดที่ว่าทำบุญมากๆ บุญสิหอบไปสวรรค์เอง บ่ได้เข้าใจ นี่ยังมีความเข้าใจผิดได้ว่า เวลาสิตายหรือว่าสิมาเกิดหยังก็แล้วแต่นี่ บุญสิมารับเอาเอง บ่แม่นเด้ เฮาต้องทำจิตให้ถึงเอาเองต่างหากล่ะ ต่างหากนี่เด้อ เฮาเน้นทาน ศีล เนกขัมมะ ปัญญา นอกนั้นเป็นความเพียรพยายามที่สิทำทาน รักษาศีล แล้วก็ข่มจิตออกจากกาม หัวข้อทาน ศีล เนกขัมมะ คือภาวนานั่นเอง ปัญญา ต่อมานี่เป็นตัวกองการสนับสนุนด้วยวิริยะ ด้วยขันติ วิริยะ ขันติ สัจจะ มองถึงความจริงและสัจจะนี่ อธิษฐานะ ตั้งใจมุ่งมั่นสู่จุดหมายที่ตั้งเอาไว้ ในทาน ในศีล ในเนกขัมมะ ในปัญญา สัจจะ มองถึงความจริงเลย สัจจะ อธิษฐานคือ อธิษฐานนี่แปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายใด จุดหมายคือบ่มาเกิด เนี่ย จุดเดียวนี่แหละ เมตตา เนี่ย รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น เนี่ย เป็นจั่งซี้ เมตตาก็ดี แล้วก็อุเบกขา มันเป็นลงหม่องสุดท้าย เห็นบ่ สิ่งใดสิ่งหนึ่งเกิดขึ้นมากระทบกระทั่งเป็นธรรมดา การวางจิตเป็นกลาง บ่เข้าไปยึดมั่นถือมั่น แม้สุขแม้ทุกข์นะ แม้ผิดแม้ถูก ได้เป็นอุเบกขา บัดนี้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ เมตตา ลงท้ายด้วยอุเบกขา บ่เอาหยังเลย เนี่ย บารมี 9 ก้าวที่ 10 เข้าไปสู่คำว่าสุญญตา เข้าใจบ่ล่ะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ เมตตา อุเบกขา ศูนย์ สุญญตา สุญญโต สุญญโต โลเก ว่างเปล่าขาดออกจากโลก คืออารมณ์ที่อยู่ในความพอใจและบ่พอใจนี่เอง นี่แหละ มีเก้าอย่างเท่านั้นแหละ อันที่ 10 คือบ่เอาหยังแล้ว เข้าใจบ่ล่ะ คนทานมากๆ ทานมากๆ ทานเรื่อยๆ เรื่อยๆ เรื่อยๆ ที่สุดของทาน มันก็บ่อยากได้หยัง เปรียบเสมือนว่าเฮามีเงินนั่นแหละ เฮามีเงินหลายขึ้นหลายขึ้น จักสิเอาเงินไปเฮ็ดหยัง มันบ่อยากได้เลยบัดนี้ มันสิเป็นจั่งซี้ คนมาทางธรรมมามันเป็นจั่งซี้อยู่แล้ว ว่าจะไปเว้าได้เรื่องอันพวกทางโลกๆ มันพอบ่เป็นเด้ คนมาทางนี้มันสิเห็น มันสิฮู้ดอก ว่าคนมี คนสั่งสมที่ดิน มีดินหลายขึ้น ร้อยไร่ พันไร่ขึ้นไป แสนไร่ขึ้นไปเลย มันเลยบ่อยากได้ นี่มันก็ว่างของมันเอง ทานคือกัน ทานข้าว ทานข้าว มันก็จักผู้ที่ทานปรารถนาไปหยังเนาะ มันก็ว่างคือกัน นี่เอง มันนี่แหละจั่งว่ามันสิก้าวย่างเข้าไปสู่ความเป็นขาดศูนย์ออกจากอัตตาตัวตน คือความพอใจและบ่พอใจนะ ขาดศูนย์ออก บัดนี้เฮาทำความเข้าใจดีๆ โลด การให้ทาน ให้ด้วยจาคะ คือการตัดออกจากอารมณ์ความรู้สึกว่าความเป็นเจ้าของเด้ จาคะนี่เด้อ ทานนี่แปลว่าการให้ซื่อๆ เด้ แต่ว่าสิให้โดยจาคะ คือบริสุทธิ์ใจในการให้การช่วยเหลือบ่ บ่ว่าสิทานเงิน เสื้อผ้า อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย ส่วนมากคนน่ะบ่เข้าใจ มีตั้งแต่คิดว่าให้สิ่งนี้แล้วสิได้สิ่งหนึ่งขึ้นมาตอบแทน แล้วก็เลยพากันทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป เนี่ย คนทำทานเพิ่มทุกข์ 10 บาท 20 บาท การสิให้ทานอย่างใดอย่างหนึ่ง บ่เข้าใจคำว่าจาคะ แปลว่าสละ หรือความเสียสละออกจากความยึดมั่นถือมั่นว่าเป็นของกู อันนี้มันบ่เป็นจั่งซั้นติ 10 บาท 20 บาท เอาแล้ว ต้องไปสร้างสวรรค์วิมานแล้ว ไปแลกสวรรค์วิมานแล้ว คิดว่าทานส่ำนี้สิไปซื้อเอาสวรรค์บักใหญ่ แล้วก็คิดว่าทานส่ำนี้สิเป็นเหตุเป็นปัจจัยให้กลับมาเกิดใหม่อีก มันบ่ธรรมดาเด้ มาเกิดได้ความร่ำความรวย บ่มีโรค บ่มีภัย จั่งซั้นจั่งซี้เด้ ใช้คำว่าอธิษฐานยังใช้ผิด เอิ้นว่าขอร้องจากสิ่งศักดิ์สิทธิ์ พวกนั้น ขอร้องจากสิ่งศักดิ์สิทธิ์ แต่ตามความเป็นจริงทุกคนที่ทานมาอยู่เรื่อยๆ เด้อ คิดดีๆ เฮาขอร้องมาตลอด ถ้าสิ่งศักดิ์สิทธิ์นั่นน่ะมันมีจริง มันก็ได้เดี๋ยวนั้น เดี๋ยวนั้นก็โลดแล้ว แม่นบ่ล่ะ มันบ่ได้มีจริงเด้อ บ่มีสิ่งศักดิ์สิทธิ์ใดมาเสกอิหยังผู้ใดได้ นั่นแหละจั่งว่าสังเกตดีๆ จั่งว่าทุกคนนั่นน่ะ ให้ทานออกจากความเข้าใจว่าเป็นเจ้าของ บางคนยังเป็นเจ้าของ แบบว่าบางทีก็เป็นผู้จัดการให้ ทานแล้ว อันนี้เป็นค่าน้ำ อันนี้เป็นค่าไฟ อันนี้เป็นค่านั่นค่านี่ ให้อาจารย์ใช้อันนั้นใช้นี่ นี่เอิ้นว่าเป็นผู้จัดการ ผู้จัดการแล้วยังบ่พอ ยังไปซื้อสวรรค์วิมานอีกเนาะ ส่วนมากเป็นจั่งซี้ 100 เปอร์เซ็นต์ เบิดทุกคนที่เป็นมาเนาะ ค่าน้ำค่าไฟ ซ่อยเพิ่นสร้างศาลาซั่นเนาะ แม่นบ่ซั่น ก็ยังว่าบ่ต้องมาซ่อยดอก ซ่อยเจ้าของหั่น รู้จักว่าล่ะ เพราะว่าเพิ่นบ่เอาหยัง เพิ่นบ่เอาหยัง เฮ็ดมามากแล้ว แต่สร้างวัดแต่บ่ทันได้บวช 11 วัด นับหนึ่งใหม่ ซื้อเอาใหม่ทั้งเบิดเลย สิบอกให้ ซื้อใหม่ทั้งเบิดเลย บ่มีไผยุ่งกับไผเลย เอาผู้เดียวเลย ล้วนๆ เลย จ้างคนเฮ็ดเอาเลย ดลบันดาลมาเลย เฮ็ดมาคักๆ แล้วมันบ่อยากได้หั่นตั๊ว บัดนี้มาพาเฮ็ดซื่อๆ เด้ เป็นผู้นำเฮ็ดซื่อๆ เฮ็ดนี่เฮ็ดบ่อยากได้ เฮ็ดแล้วก็บ่เคยไปเหยียบจักเทื่อ แล้วไปเลย ลืมล่ะ พุ้นล่ะ แล้วไปเลย ลืมแล้ว นั่นแหละ แต่ว่าเฮาสร้างอิหยังมามากๆ มันพอของมันเด้ ก็พอเอาเองของมัน นี่ทาน นั่นแหละ หลายอย่างที่พวกเฮาบ่ทันรู้จัก บ่ค่อยเว้าดอก มันสิเว้าไปหยังเนาะ แล้วสิเอามาอ้างในหยังภาษาจั่งซั้นนะ บ่ได้เว้าอันเรื่องบูรณะวัดเก่าวัดฮ้าง รู้จักบ่ล่ะ บ่ได้เลย นับบ่ได้เลย แต่เว้าว่าเจ้าของเริ่มใหม่จากความคิดเจ้าของเอง ซื้อเอาเลย เฮ็ดเอาเลย จ้างคนเฮ็ดแบบนี้จนสำเร็จ เนี่ย แต่ว่าบ่ได้แลกหยังนี่ล่ะ ซื่อๆ อยู่ อันพวกว่า ไปสนับสนุนวัดเก่าวัดฮ้างหรือนั่นนี่ นับบ่ได้ อันบ่นับ มันแม่นของเฮา แต่ว่าล่ะ ของเฮาต้องเกิดขึ้นจากตัวเฮาเอง สิบอกว่าสิ่งใดสิได้มาจากผู้อื่น สิ่งนั้นคือของยืมเขามา เฮาบ่ไปเอาของผู้อื่นมาอุบมาอ้างคนดอก เข้าใจบ่ล่ะ เฮาบูรณะวัดจั่งซั้นจั่งซี้ เอา หรือเฮาสร้างพระพุทธรูป สร้างโบสถ์ให้จั่งซี้ แต่เขามีที่ดินอยู่แล้วเนาะ เฮาบ่เอามาอ้างเด้อ ภาษาของผู้อื่นเนาะ เฮาไปเฮ็ดจนแล้วอยู่กะซ่าง แต่ว่านั่นเริ่มต้นแรกผู้ใดเป็นผู้จุดประกายในแผ่นดินอันนั้น แผ่นดินสงฆ์อันนั้น เพียงแต่เฮาเข้าไปส่งเสริมสนับสนุนให้ แต่ว่ามันแล้วซื่อๆ ก็เลยบ่อ้าง มันเป็นของผู้อื่น จักบ่ล่ะ นั่นแหละ ตัวเฮาเองนั่น เฮาก็บ่อ้าง เพียงแต่ว่า เว้าให้ฟังว่ามันเฮ็ดมาคักแล้ว มันเลยบ่อยากได้ บ่อยากได้ เฮ็ดไปจั่งซั้น บัดนี้พวกเฮาบ่ทันรู้จักหยัง ว่าแต่สิเฮ็ดหยังเข้าจักบาท ขอโลด เนาะ ยายนวล เซาขอแล้วบ่เดี๋ยวนี้ หรือว่าขอตั้งแต่ว่าได้เกิดทุกภพทุกชาติกับผัวฉัน บ่ ถอนอธิษฐานแล้วบ่กับพ่อใหญ่การ เพิ่นพากันไปอธิษฐานนั่นอันนี้อยู่ บ่แม่นบ่ รักกันตลอดอนันตกาล บ่แม่นบ่ มีแต่เจ้าสิตายเน่าอยู่นำหมู่นี้ เลิก สิ่งเหล่านั้น ทานก็ขอให้มันออกจากความเป็นเจ้าของเด้อ คำว่าความเป็นเจ้าของทานมันธรรมดาเด้ แลกสวรรค์ แลกวิมาน แลกความบ่เจ็บ บ่ปวด บ่ป่วย บ่ตาย แลกให้ลูกเต้าเหล่าหลานตัวเอง อยู่ดีมีสุข ได้เป็นเจ้าเป็นนาย เป็นนั่นเป็นนี่ แลก มันธรรมดาเด้ แลกสวรรค์ แลกไปเกิดใหม่พร้อม แลกได้มาเกิดนำกันอีก พุ้นน่ะ มันธรรมดาบ่ เนี่ยที่เพิ่นว่าพวกคนทั้งหลายทานแล้ว หวังผลในทาน มีจิตผูกพันในผลแห่งทาน ลำพึงลำดีลำไร ทวงบุญคุณจากการทำดี อยากว่าล่ะ จั่งซี้แหละ มันเลยบ่หวิดบ่พ้น เพราะว่ามันเป็นเจ้าของคือเก่า แหละ ไหม มันคำว่าศีลเด้ ก็อย่าทำร้ายผู้อื่นตั๊ว การรักษาผู้อื่น การไม่ทำร้ายผู้อื่น การไม่เบียดเบียนผู้อื่น นั่นล่ะศีลก็ดี จั่งซั้น เว้าอยู่ดูๆ ดอก ที่บอกว่าเฮาบ่เคยคิดเลย ในการที่ทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ บ่มี นี่คือสัจจะอันหนึ่งที่มันสว่าง ที่มันปลอดภัย ที่มันบริสุทธิ์ในเฮาเอง เฮาเป็นแบบนี้ ใจมันเป็นแบบนี้ บริสุทธิ์แบบว่าบ่เคยคิดซังผู้ใดจักคนเลย เวลาด่าก็ด่าซื่อๆ เด้ ด่าโคตรพ่อโคตรแม่มันนั่น ด่าซื่อๆ โคตรปู่โคตรย่าตายายมันด่า เพราะว่ามันบ่รู้จักหยัง เลยด่า ก็บ่เห็นว่าไผซังดอก เพราะว่าบ่มีผู้ใดเขียนจดหมายไว้ เวลาผูกคอตายนะ แต่ผู้ใดซัง ผู้ใดเครียดหลายก็ไปผูกคอตาย บ่มีผู้ใดสะท้อนขึ้นมาเลยนะ เนาะ ตาสิน ผูกคอตายเขียนจดหมายบอกความกูซังมึงน่ะนะ บ่ทันมีอยู่ มันเป็นจั่งซั้น ให้พวกเฮาเวียนเอาแต่ทาน กายมันขาดออกจากความเป็นเจ้าของทานเด้อ อย่าทานเพิ่มทุกข์ ทำบุญเพิ่มบาปพวกนี้ เลยฟังคำสอนพระเจ้าบ่ถืก ฟังธรรมแนวนี้เด้อ ผู้ใดก็ซ่าง ถ้าจะได้ของจริง ธรรมะแปลว่าจริง จักว่าล่ะ ของจริง บ่แม่นของตั๋ว อันที่ประเภทว่า เอานี่ เอาอันนี้เด้อ เอาวัตถุอันนี้ ไปอธิษฐานเอาเด้อ เจ้าอยากได้หยัง แก้วสารพัดนึก มันก็ได้แต่นึก จักว่าล่ะ นึกไปอย่างไหน บัดนี้ก็จินตนาการ ถ้ากูได้มา กูสิเฮ็ดจั่งซั้น กูได้มาเฮ็ดจั่งซี้ นึกเสร็จสิ้นแล้วก็ไปหาตำแจ่วกินข้าวล่ะ มันจะได้หยัง เนี่ยความจริงนะ พวกแก้วสารพัดนึก พวกเบี้ยแก้เบี้ยเก้อ โอ้ย เจ้าของไร้สาระ เนาะ มันบ่มี มันบ่แม่น เป็นยาส่งยาศาสตร์ เป็นแค่คำล่ำลือหรอก บ่มี เฮาบ่เชื่อเลยแนวนั้น เป็นซั่น บางคนก็ซังเฮาคักอยู่เด้ล่ะ คือบ่ใส่กูแน่ ใส่กูแน่เถิน ใส่กูแน่เถิน ก็ยังบอกอยู่ ก็บ่ได้เห็นมีเด้ล่ะ เนาะ เขาก็สิกุมตามความคิดเขาอยู่เด้ แม่นบ่ล่ะ คือเขาว่า โอ้ กูไปเรียนมาจากลาว กูไปเรียนมาจากเขมร เฮ็ดหยังบ่ได้ ก็มันบ่แม่น มันเป็นความเชื่อ แต่ว่ามันบ่เป็นความจริง จักบ่ล่ะ นั่นแหละ อย่าย้านหลาย พวกเฮาก็ดี คือใส่ของกันจั่งซี้ ใส่เฮาบ่ได้ ก็ว่าเฮาใส่ของผู้อื่นได้บัดนี้ ผู้ใดอย่าเข้าไปใกล้เด้อ ออกมาบ่ได้ ติดได้เด้ ว่า หน้าแหล่ออดตอดอยู่ ไผก็เลยกัน แต่กูเอาหยังไปใส่ เนาะ ผู้ใดก็เลย ขั่วแมงจีนูน ป่นกบกินอยู่ ก็กูไปมักหม่องใด จั่งกูสิเอาของไปใส่ไผได้ เนาะ แต่มันบ่มี เห็นบ่ล่ะ กินทองคำ เนี่ย ยำเผ็ด ยำทองคำ อย่างนี้นะ ก็ไคเอ้ย เป็นตาเอาอยู่เนาะ แม่นว่าฮิปโป อยู่เห็นก็ขั่วกบกินอยู่นะ พอสมควรไปนำใดก็เลย จั่งซั่นแหล้ว ผู้ใดก็หวงเมียบ่อยากให้มานะ อุ้ย ก็เบิ่งเลย ไปหยังกวนหยังบุ ได้ออดตอดอยู่ คือกบป่วยนี่ คางคกภูเขา คางคก ธรรมดาบ่ เป็นโรคเรื้อนพร้อมเด้ ก็ปานนั้นยังสิเอาอยู่ คางคกเป็นโรคเรื้อน นี่แหละ แต่ละอีแลนมาบ่ล่ะ หวงหวงเลย หมาเน่าเฒ่าอันนั้น ว่าแต่เมียว่า บ่เบิ่งเมียเจ้าของอยู่เวท ถ้ามันมีผู้ มีแต่ 10 คนในโลก หรือ 100 คนในโลก กูฆ่าตัวตายดีกว่า กูบ่อยากเห็น ให้แต่กูเบิ่งผู้อื่นแหน่ พอมีอีบูด เขาค่อยได้เบิ่งอยู่แบบ ถึงสิบูดก็ซ่างแบบ เนาะ อีห่านี่ก็บ่ปาก ธรรมดาบ่ อันนั้นก็น่าแหละ ออดตอดอยู่ มาหวงว่าเฮาสิเอาว่านะ มันคางคกเป็นโรคเรื้อนไป เป็นจั่งใดเนาะ ลางเทื่อมันเป็นยางไหลออกนำทาง นำยางไป ขนาดนั้นแหละ คือเย็นนั่นแหละ คือบักแหล่หวง โอ้ย หวงใส่บักเท่ มึงเบิ่งแหน่ คางคกภูเขาเป็นโรคเรื้อนพร้อม มันถืกลาวาลวกมาแต่ทางใดก็บ่รู้อีก จั่งซั่นแหละ ก็เบิ่งบักเท่ได้ไปหยัง ว่าเลย เป็นแนวนี้แหละ คนแปลกบ่ล่ะ ก็สิบ่เบิ่งของเจ้าของนะ แต่ว่าอัน ยำเผ็ด ใส่กันกับทองกับหยังกินนี่ เป็นตาอยากได้อยู่ดอก เนาะ แม่นบ่ซั่น นี่สอนฮวกกินอยู่ เพราะฉะนั้นอยู่นะ สอนฮวกขั่วแมงจีนูน อ่อมหอยขม ธรรมดาบ่ มันไร้สาระ ก็เว้ามา ก็เลยเว้าให้เขาฟังซะ โอ้ย หน้าได้ออดตอดอยู่ สูไปหัวเด้ซั่น แล้วกูสิเทียบวางเลยแล้ว แล้วว่าคางคกเป็นโรคเรื้อน ยางมันไหลไปออกมาเป็นแต่ละมื้อแต่ละมื้ออยู่ นาฏศิลป์ ฮิปโปเน่าหรอก นั่นก็เลย ว่าทุกคน ความบ่รู้จักหยังของคนเอง ความบ่รู้จักหยัง เขาบ่ฮู้เลยว่าถ้าเขาตายตอนที่เขาอิจฉาริษยา ตอนที่เขาสร้างเรื่องขึ้นมาในความคิดของเขาเอง สร้างเรื่องขึ้นมาแล้วมีอารมณ์แบบนั้นแบบนี้ เรื่องนี้ มันมหาอเวจีเด้ มันธรรมดาเด้นั่นนะ และว่าพวกเฮา ถ้าบ่อยากมาเกิดกับพวกเขาอีก พยายามเบิ่งความคิดเจ้าของให้ดีเด้อ ความคิดเจ้าของ รู้มันทันความคิดเจ้าของ ตัวที่เฮาสิเอามาจับเป็นตัวรู้ไว้นั่นน่ะ คือลมหายใจกับอุณาโลมเฮานั่นแหละ นั่นแหละ เอาตัวนี้เป็นตัวเครื่องอยู่ของเฮาเอง เป็นวิหารธรรม เป็นวิหาร เป็นเรือนแห่งความรู้สึกแห่งเจ้าของเอง เฮาเน้นความรู้สึกตัวนะ มันบ่ไปไสดอกนิพพาน อยู่ในความรู้สึกตัวเฮาเอง จะไปจินตนาการตามที่เขาว่าหลาย จักบ่ล่ะ แค่รู้สึกตัวเองได้ทุกขณะนั่นแหละ ไปเรื่อยๆ รู้สึกอยู่กับลมเข้าลมออกมั่ง ถ้าลมมันขาดหายไปแล้ว มันก็ขยับขึ้นไป รู้สึกอยู่ในอาการปีติ อุณาโลมนี่ หรือความนิ่มนวลกลางหัวก็แล้วแต่ มันสิเคลื่อนไหวไปของมันเองดอก หรือมีความรู้สึกตัวว่าอยู่ในตัวเองโดยท่ามกลางระหว่างอกมั่ง เย็นสบาย จิตเบา กายเบา ความคิดบ่เกิด นี่แหละมันดับส่ำนี้ บางทีถ้ามีเรื่องกระทบกระทั่งกันรุนแรงจั่งซี้ บ่อาจสามารถเข้ามาสู่ความว่างได้เร็ว กลับมาลมหายใจมั่ง ก็เลยบอกว่าหลายๆ คนน่ะ เกิดหยังขึ้นก็ซ่าง กลับมาลมก่อนเด้อ เวลาเฮาระงับอิหยังบ่ได้ คิดบ่ออก บอกบ่ถูก สูดลมหายใจเข้าลึกๆ กั้นไว้ปล่อยออก สูดลึกๆ กั้นไว้ปล่อยออก กั้นไว้ปล่อยออก สองสามบาด ก็เป็นปกติเอง เพราะว่าเฮาฝึกอยู่แล้ว นั่นแหละ มันบ่ไปไสดอก มันดับความคิดแล้ว คำว่านิพพาน คำว่านิพพานคือบ่คิด อันใดที่บ่มีอารมณ์ความรู้สึกในความพอใจ บ่พอใจ นั่นแหละ เป็นจั่งซั้น แต่ว่าเฮาสิเฮ็ดได้ยาวนานขนาดไหน เฮ็ดได้ตลอด 24 ชั่วโมง ติดต่อกัน 2 มื้อ 3 มื้อ 4 มื้อ 5 มื้อ 6 มื้อ 7 มื้อ 8 9 10 หรือตลอดชีวิต ก็เป็นอรหันต์นั่น มันอยู่นำเฮาเด้ อรหันต์ มันบ่ได้อยู่นำผู้อื่นเด้อ คำว่านิพพานคือดับเย็น ดับความคิด เมื่อความคิดบ่เกิดแล้ว ความรู้สึกในความพอใจกับบ่พอใจก็บ่มี มันก็บ่ได้เร่าร้อน มันก็บ่กังวลกระวนกระวาย เอิ้นว่าดับเย็น เท่านั้นแหละ นิพพานมันก็มีชั่วขณะเหมือนกัน บ่ทันได้ว่าอรหันต์ แต่ว่าถ้าเฮ็ดได้ตลอดจนเฒ่าตายเรียกว่าอรหันต์ จั่งซั้นเลย พวกเฮาพยายาม ทานก็ขอให้ทานเพื่อการดับทุกข์ บุญทั้งเบิดก็คือการละบาป บ่หวังผลทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ปรารถนาแม้กระทั่งคำว่าบุญนี้ ให้ได้ไปเกิดไปสวรรค์ ไปพรหมโลก ไปวิมาน หรือไปเกิดเป็นหยังก็ซ่าง บ่เอาหยังจักอย่าง นั่นแหละ ฉะนั้น ศีลก็คือการบ่ไปคิดทำร้ายบุคคลผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ถ้าเฮาอยู่กับตัวเองมากๆ มันก็บ่คิดไปฆ่าไผลักไผดอก ตัวเองคือลมหายใจเข้าออกนี่ ตัวเองคือความรู้สึกในตัวเองนี่ เป็นอาการปีติที่ว่านั่นแหละ ตัวเองคือตัวนี้ กายเวทนาจิต ความคิดก็คืออยู่ในตัวของเฮาเอง ความคิด เพิ่นก็เรียกว่าสติปัฏฐานสี่ ความคิดก็อยู่ในลมหายใจเข้าออก ความคิดก็อยู่ในความรู้สึกนี่ แน่ จิตกับผู้รู้ ผู้รู้กับจิต บ่ต้องไปหลงใหลศัพท์มันดอก ให้รู้จักเจ้าของโลด บ่ต้องไปเวอร์กับเขาดอก ศัพท์สำคัญจั่งซี้ ถ้าเฮาสิเว้าให้เวอร์กว่านั้นแล้ว ลองเบิ่งแหม เนาะ เวอร์กว่านั้นก็ได้ พวกอตัมมยตา มัมมยตา อคัมมยตา สัทธตา เอาแหม เนาะ เฮาก็ได้ เฮาบ่ว่าซื่อๆ บ่ว่า คนบ่เข้าใจ แต่ส่ำนี้ก็พอแฮงแล้ว ขนาดเว้าบ่ได้แปลเลยเนาะ ยังสิมาอมัมมยตาอีกอยู่ จักล่ะ เห็นว่าเจ้าฮู้จักบ่ อตัมมยตา อคัมมยตา เนาะ นั่นแหละ บ่จัก เนโสหมัสสมิ เป็นจั่งซั้นเด้อ แต่ว่ากูบ่เอากับมึงอีกแล้ว คือเด้ล่ะ เนาะ กูรู้ทันมึงแล้ว ความรู้สึกนี่นะ นั่นแหละ เป็นจั่งซั้นตั๊ว ผู้ใดก็เว้า ตถตา วะ สิทันบ่ล่ะ ตถตา พญาสินทั้งมือตึ๊บ ดูสิ เป็นด่าซุมื้อ ซุมื้อเลย เรื่องเงินอีหยัง คือว่าล่ะว่า คนหูหนวก แต่ว่า ฮะ กระดาษห้องใส่เล่น จั่งซั้น หันเข้ามา พวกเฮาพยายามอยู่กับความรู้สึกตัวโลด พยายามอดทน นี่ วิริยะ ขันติ สัจจะ ให้รู้ซะ ความจริงของโลก ความจริงทั้งเบิดนี่ สิ่งทั้งหลายทั้งปวงนี่ เกิดเท่าใดดับเท่านั้น ตายเท่านั้น แม้กระทั่งศาสนา แต่ว่ามีอย่างเดียวที่บ่ตายคือธรรมะ ธรรมะแปลว่าความจริง ความจริงมันเป็นจริงของมันอยู่เช่นนั้น นี่แหละความเป็นเช่นนั้นเอง มันเป็นเช่นนั้นเอง ไม่เป็นอื่น อย่างเช่นว่า สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา มันเป็นเช่นนั้นเอง ตถตา นี่แหละธรรมะ ธรรมะแปลว่าความจริง ความจริงมันจะเป็นเช่นนั้น ไม่เป็นอื่น ศาสนาเกิดขึ้น ศาสนาก็ดับได้ โลกเกิดก็โลกดับได้ นี่นะ แต่ว่าธรรมะนี่บ่ตาย เฮาจึงบอกว่าเฮากล่าวแต่คำที่มันเป็นธรรมะเจดีย์ ธรรมะนี่บ่มีวันตาย พระพุทธเจ้าโดยร่างกายบุคคลตาย ศาสนาพุทธตาย ศาสนาใดตาย เกิดแล้วดับทั้งเบิด แต่ว่าธรรมะบ่เคยตาย เป็นความจริงอยู่จั่งซั้น จนกว่าสิมีพระโพธิสัตว์องค์ใดองค์หนึ่ง เข้าไปรู้ความจริง คือรู้ธรรมะ แล้วนำธรรมะอันนี้มาแสดง เข้าใจบ่ล่ะ พวกน่ะ นำความจริงออกมาแสดง ความจริงมันเป็นจั่งซี้ของมัน ความจริงผู้นี้เกิดผู้นี้ตาย ความจริงผู้ใดเกิดก็ซ่าง มีแก่ความเจ็บไข้ได้ป่วยเป็นธรรมดา สุดท้ายแล้วก็ต้องตายเป็นธรรมดา นี่ไหม ความจริงนะ พุทธเจ้า คำว่าพุทธเจ้า แม้ตถาคตจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตามเลย แต่ว่าความจริงที่เป็นเช่นนั้นอยู่ แต่ว่าความจริงที่มันยังเป็นเช่นนั้นอยู่นะ มันย่อมเป็นเช่นนั้นของมันเอง แม้ตถาคตจะเกิดหรือไม่เกิด เห็นบ่ล่ะ จั่งซั่นก็ บัดนี้สมัยใดบ่มีพระพุทธเจ้า คนก็เกิด คนก็ตายอยู่เด้ล่ะเนาะ หรือบ่ตาย ตาย บ่ตาย ความหลงผิดของคนมันหลาย นั่นเฮาจึงว่า เฮาเว้าความจริงเด้อ เฮาเว้าธรรมะ เฮาบ่เว้านำไผ เฮาบ่ได้เว้านำพุทธวจนะพร้อม เฮาเว้าตามสิ่งที่เฮาเห็นเฮาเป็นพร้อม อยากบอกว่าเฮาบ่เว้านำไผดอก เฮาเอาความจริงออกมาเว้า บ่ได้เว้าเรื่องศาสนา แต่เว้าเรื่องธรรมะ อยากบอก คำว่าพุทธะแปลว่าผู้รู้ แม่นบ่ล่ะ มาใส่ชุดนี้ ก็เลยว่าศาสนาพุทธ แต่ว่าคำเว้านี่คือให้ทุกคนถึงความจริงเด้ เพราะว่าความจริงเป็นสิ่งบ่ตาย มันบ่แตก มันบ่ดับไปไส มันจริงอยู่จั่งซั้นของมัน มันเป็นอกาลิโก มันบ่มีกาล มันบ่มีเวลา มันเป็นเช่นนั้นของมันเอง มันเป็นตถตา แต่ว่าแท็กซี่ มันเป็นตถตา ธรรมะนี่ตถตาเด้ จักก็ ความจริง พุทธเจ้าเกิดหรือบ่เกิดก็ซ่าง ความจริงเป็นแบบนี้ ความจริงสัตว์ทั้งหลายเกิดเท่าใดตายเท่านั้น แม่นบ่ล่ะ แต่โลกนี่ก็ยังตายเนาะ แตกดับสลายเลย ขนาดโลกนี่ยังตาย ทุกชนชาติศาสนา เดี๋ยวบัดนี้ ศาสนาพุทธ มันเป็นหยัง มันจั่งเสื่อมสลายแตกดับ ก็มันเกิด เข้าใจบ่ล่ะ เมื่อมันเกิดแล้วมันก็ต้องดับตั๊วเนาะ คริสต์เด้ เป็นหยังจั่งเสื่อมสลาย ก็มันเกิด มันก็ดับ อิสลามเกิดก็ดับเนาะ นี่เรื่องธรรมชาติของมันเด้นี่นะ นี่เขากำลังเว้าเรื่องธรรมะ อยากบอก เว้าความจริง ซึ่งมันคลุมทุกอย่างอยู่แล้ว นั่นแหละ เข้าใจบ่เดี๋ยวนี้ มีไผเข้าใจจักคนบ่เว้าแบบนี้ หรือว่าหัวซ่า เจ้าของก็เกิด เจ้าของก็ตายนั่นแหละ เทียบเบิ่งทุกสิ่งทุกอย่างดอก สิ่งใดสิ่งหนึ่งเกิดธรรมดานี่ โอ้ย มันลึกซึ้ง สิ่งนั้นก็ดับเป็นธรรมดานี่ มันธรรมดาเด้ ถ้าเฮาเข้าถึงมันแล้วนี่ มันเลยบ่ยึดหยังจักอย่าง เนี่ย เจนวนเจ้าสิเกิดเป็นหยังชาติหน้า เกิดบ่ เจ้าสิเป็นคางคกโรคเรื้อน หรือเจ้าสิเป็นหยัง หรือสิเป็นขี้เกียจหรือขี้โกะ หรือเป็นขี้เสพบ่ กำเนิดสี่อย่าง พวกเจ้าระวังความคิดพวกเจ้าดีๆ เด้อ สังเสชชะ คิดแบบนี้ เห็นบ่ล่ะ พวกสัตว์ไม่มีเท้าเหยียบ พวกตัวยืดๆ เงือบเงือบเด้อ เปื่อยเร็วเร็ว พวกสังเสชชะ หลายคือหยัง มากที่สุด มากมาย มากกว่าอย่างอื่นอีกเด้ สังเสชชะ เพราะว่ามันเลื่อมอยู่กับเบิดทุกหม่อง แล้วบ่แม่นสัตว์ทิพย์เด้ เอาน้ำใส่หม่องใดมันขึ้นมาโลด ยับยับยับขึ้นมาโลด เป็นจั่งซั้น สังเกตเบิ่งพวกอัน พวกเคยไถนา เวลามันเป็นปวกปาก ปวกปวกขึ้นมานี่ มีโลด เห็นบ่แท็กซี่ จั่งซั้นล่ะ มีโลด เพราะมันอยู่ทุกอณู มันอยู่ทุกอณูของดิน นำเปลือกไม้ก็มี นำไม้ที่เป็นไม้ผุก็มี สังเสชชะ เลื่อมเสื่อมอยู่ในหั่น ความคิดคือหมกมุ่นอยู่ในทรัพย์สมบัติ คือยายนวลเป็นอยู่เดี๋ยวนี้ ย้านน้องบ่ได้สมบัติ ย้านนั่นเลย โอ้ย นั่นแบ่งไว้ให้มัน จั่งซั้นจั่งซี้ แม่นบ่ล่ะ ตายปุ๊บ เจ้าอาจจะไปอยู่ในกาบมัน อันนี้ยังหมากปาล์มเจ้าอะนะ นี่ยังหลัก จั่งซั้นแหละ จั่งซั้น ความคิดแบบนี้เป็นสังเสชชะ ความคิดแบบนี้อัณฑชะ เกิดในไข่ อาจจะเป็นเป็ด อาจจะเป็นไก่ เป็นขี้เกียจ ขี้โกะ ขี้กระป๋อม ขี้กา จั่งซั้น มันจั่งแยกจำนวนสัตว์ คันธพะก็เกิดในครรภ์เนาะ เจ้าสิเป็นงัวหรือเจ้าสิเป็นควาย หรือเจ้าสิเป็นหมู เป็นจั่งซั้นแหล้ว อันคันธพะ โอปปาติกะ คือพวกอุบัติขึ้นเลย เปรต สัตว์นรก กับเทวดา อุบัติขึ้น จั่งซั้น แต่มาแยกจำนวนสัตว์ สัตว์มีเท้ามาก ตั้งแต่หกขึ้นไปเอิ้นมีเท้ามาก สัตว์สี่เท้า งัวกับควาย หมูนั่นแหละ สัตว์สองเท้ากับไก่กับคนนั่นแหละ กับนก สัตว์สามเท้ากันบ่มีเนาะ แล้วก็สัตว์ไม่มีเท้า สัตว์ไม่มีเท้าก็พวกงูนั่นแหละ พวกงู พวกไส้เดือน บอกวิธีแห่งการเกิดของแต่ละคนไว้แล้วเด้อ บัดนี้ถ้าบ่อยากเกิดเป็นนั่นเป็นนี่ ก็พยายามอยู่กับฮูดังเจ้าของให้มันดีก็แล้วกัน ระงับดับความคิดให้มันเป็น ให้มันรู้ ให้มันทันความคิด อย่าให้มันความรู้สึกเกิดได้ อันนี้ก็สร้างหน้าว่าแต่รู้ลมเข้าออก นี่ก็คืออยู่ในตัวเองแล้ว บ่ทันเกิดอันนี้ รู้สึกนิ่มนวลคืออาการปีติเกิดในตัวเอง อันนี้ก็คือกันนะ บ่ทันเกิด เข้าใจบ่ล่ะ ก็สิเปรียบเทียบอันหนึ่งให้เข้าใจได้ง่ายๆ อีกอันหนึ่ง คนทาน พวกเฮาทำบุญ หรือว่าทำทาน ทำทานเพิ่มทุกข์ หวังผลในทาน มีจิตผูกพันในทาน ความคิดของเฮาปรุงแต่งไป ปรุงแต่งไปนั่น นั่นคือความหลงที่พวกเฮาคิดเข้าใจว่ามันสิเป็นสิไป แต่หลายๆ คนที่ว่าทานจั่งซั้นทานจั่งซี้แล้วอุทิศบุญไปน่ะ มันบ่ไปเด้อ มันบ่ไป มันบ่ไปหาผู้เฮาอุทิศให้ เพราะว่าเฮาแลกแล้ว เฮาดึงไว้แล้ว เฮาเป็นเจ้าของแล้ว เฮาหวังผลแล้ว มีจิตผูกพันในผลแห่งทานแล้ว บ่ไป บัดนี้สิเว้าเปรียบเทียบ เฮาเทเศษอาหาร หรือเทน้ำเศษน้ำจิ้มน้ำเหลือลงไปในดิน ตัวนั้นทานมีผลกว่า รู้จักบ่ เห็นบ่ สังเสชะมันได้กิน สัตว์ต่างๆ มันได้กินอยู่ในหั่นเด้ ในดิน สิเปรียบเทียบให้เข้าใจมันง่ายๆ เฮาเทอาหารถิ่ม หมานั่น จักมันมาแต่ไส เฮาบ่ได้เป็นเจ้าของ จักมันมาแต่ไส สมมุติว่ามันสิแล่นมากัดเฮา เฮาก็สาดอาหารถิ่มปึ๊บ มันก็ไปกินอาหารนั่น มันได้กินตีนกินมือเฮา จักบ่ล่ะ มันเลยบ่กัดเฮา ความสงบเลยเกิดขึ้น คือความสงบเย็นนั่นแหละ คิดออกบ่ล่ะ ให้ดูเขา คือโยนไปโลด คำข้าวก็ดี หรือว่าเศษอาหารเฮาถิ่มไปโลด หมามากินปึ๊บ กินมือ เห็นไหม กินมือเฮา เลยเกิดกลายเป็นเฮาเป็นผู้มีบุญคุณต่อมัน เข้าใจบ่ล่ะ มันเลยบ่ทำร้ายเฮา นี่ หม่องมันได้ เห็นบ่ล่ะ ได้แบบนี้ เปรียบเทียบเอา มันเลยเกิดกลายเป็นฮักเฮาได้บัดนี้ เป็นจั่งซี้ โดยที่เฮาบ่ได้มีความหวัง เข้าใจบ่นี่ เฮาบ่ได้หวังได้ว่าเฮาสิได้บุญจากหมา จักบ่ เลยเอิ้นว่าบุญเป็นคือความสงบเย็น หมานั่นเห็นเฮา ก็เลยลึง ก็เลยจื่อเลย ก็เลยบ่ทำร้ายเฮา เห็นบ่ล่ะ นี่ให้เปรียบเทียบแบบนี้ นี่แหละสิบอกว่าเศษอาหารที่เฮาสาดถิ่มไปนั่นน่ะ ยังได้บุญกว่าที่เฮาทานเงินเป็นแสน แต่ว่าขอ เข้าใจบ่นี่ เนี่ย อานิสงส์มันต่างกันเด้ เข้าใจบ่ล่ะ บ่แม่นว่าสิเอาเงินซื้อเอาเด้ สวรรค์นั่นน่ะ มันอยู่ที่ใจตรงของเฮาเอง ว่าเฮาสิคิดนึกแบบใดเด้ จั่งซั้น นั่นแหละ จึงบอกว่า คนที่ เวลาเฮา ถ้าเฮาใส่เจตนาไปนำ ก็ดีอย่างหนึ่ง จักบ่ ท่านใดต้องการน้ำให้ได้น้ำ ท่านใดต้องการอาหาร ขอให้ได้อาหาร เข้าใจบ่นี่ ขอผลทานนี้จงเป็นปัจจัยข้าพเจ้า จนถึงพระนิพพานในปัจจุบันชาตินี้เถิด นี่ พระนิพพานมันบ่มีรูปร่างตัวตน มันบ่แม่นความ บ่แม่นว่าสิไปเกิด ไปตายใหม่ ไปอันนั้นอันนี้ใหม่ จักบ่ แต่ว่าทางที่ดีนั่นน่ะ แต่กี้เฮาก็อธิษฐานแบบนี้ แต่ว่าเดี๋ยวนี้เฮาบ่เอาละ เทถิ่ม เทถิ่มไปโลด จักบ่ล่ะ แต่ว่าบ่แม่นเทถิ่ม ให้ก็ให้ไปเลย บ่สนใจ ไผขอหยังให้ ให้ไปเลย ให้ไปเลยแบบบ่สนใจ จักบ่ เข้าใจว่าบ่สนใจบ่เลย เพราะเฮาเคยเทน้ำถิ่มน้ำเสีย เคยถิ่มแล้ว ฮู้บ่ว่ามันเป็นประโยชน์ต่อสัตว์อันอื่น สัตว์อันอื่นๆ นั่นน่ะ เลยจดจำเฮาไว้ นั่นแหละ ก็เลยเปรียบว่าคือหมานี่แหละ มันได้กินอาหารนำเฮา ทั้งๆ ที่เฮาบ่ได้ให้มันเด้ แต่เฮาเทถิ่ม เข้าใจว่าเทถิ่ม เทถิ่มไป มันมากินดูเข้าดูเขา มันก็แอบเบิ่งเฮาอยู่หั่นแหล้ว แต่เฮาบ่ได้สนใจกับมัน สมมุติว่ามีสัตว์ร้ายอันใดหนึ่งสิ คืองูพิษจั่งซี้แล่นมาสิกัดเฮาสิ มันสิแล่นลัดให้เลย นี่แหละ คำว่าบุญรักษาเป็นจั่งซี้เด้อ เพราะเฮาบ่ได้หวังหยัง บ่ได้หวังว่าสิเอาบุญกับมันเด้ บ่ได้คิดพ้อซ้ำว่าเจ้าของให้ทาน นี่ เปรียบเทียบเอา เป็นจั่งซั้น หรือจั่งว่า มีพวกได้บุญแบบบ่เข้าใจว่ามันมาแบบใด มันก็มาแบบนี้แหละ อีกอย่างหนึ่ง พวกเฮาทำบุญบัด พวกเฮาสิทำทานเรื่อยๆ เรื่อยๆ หรือสวดมนต์ บุญอันเกิดจากการให้ทาน จะไปหวังผลในทาน จะมีจิตผูกพันในผลแห่งทาน จะไปอยากได้หยังหนึ่ง เวลาเฮาสวดมนต์นี่ ถ้าสิเทียบถึงขั้นสมาธินั่นน่ะ เป็นสมาธิได้ทุกขั้นเด้นะ สิเทียบถึงฌานก็เป็นฌานที่สองที่สามอะไรคือกันเด้ มันสามารถเป็นไปได้เบิด เวลาเฮาสวดมนต์หม่องใดก็ช่างเด้อ เวลาเฮาสวดมนต์ คำว่าสวดมนต์นี่มันเป็นคำสอนพระพุทธเจ้าเด้ สถานที่นั่นก็เกิดกลายเป็นทิพย์ทันทีเลย บ่ล่ะ เพราะว่ามันสิมีพวกรุกขเทวดา ภูมิเทวดา หรืออากาศเทวดาหนึ่งมาฟังนำ นั่นแหละ บาดนี้ที่เฮาสวดไปสวดไป เฮาคิดว่าเฮาบ่ได้บุญ พวกนี้เขาก็รักษาเฮาเอง เฮาบ่ได้เอิ้นเขาดอก แต่ว่าเขามาฟังธรรม เปรียบเทียบแล้วคือเฮาเอาเทเศษอาหารถิ่มต่อหมามากิน บัดนี้เฮาสวดมนต์ เทวดามาฟังนำ เขาก็รักษาเฮาเอง เฮาบ่ได้หวังอีหยังเด้นี่ เข้าใจบ่นี่ เฮ็ดแบบนี้นะ พยายามสิหาแนวมาเปรียบเทียบ ให้ทุกคนเข้าใจว่ามันได้แบบใด มันเป็นแบบใด เพื่อให้คนน่ะมันเกิดความเร้าใจ จากศรัทธาธรรมดาเกิดความว่าเป็นศรัทธาที่เกิดกำลังกล้าขึ้นมาเอาเองน่ะนะ เฮ็ดไปเรื่อยๆ อยากฮู้ว่าอันบุญบารมีผู้ใดมีขนาดใดนี่ แล้วเบิ่งเวลามันคับขัน รถแหกโค้ง หรือรถชนกัน หรืออิหยังก็แล้วแต่มันสิเป็น เฮารอดปาฏิหาริย์ขึ้นมาโลด รอดแบบเหลือเชื่อ รอดแบบกูรอดมาได้จั่งใด ก็เอิ้นว่าปาฏิหาริย์ รู้จักบ่ล่ะ แบบบ่น่าเชื่อเลยว่ากูสิรอดจั่งซี้นะ นี่แหละ นี่แหละสะสมไปเถอะ แต่ว่าอย่าไปแลกเด้ พวกประเภทว่าให้ทานแล้วแลกนั่นแลกนี่ อยากได้นั่นอยากเป็นนี่ ทุกอย่างสวดมนต์กะเพื่อสิอยากได้นั่นอยากนี่ เป็นนั่นเป็นนี่คือกัน พวกนี้บุญกูก็เฮ็ดมาหลายแล้ว สวดมนต์ภาวนากูเฮ็ดมาหลายแล้ว รถยังพาขวมอยู่ กูยังขาขาดอยู่ กูยังเป็นนั่นเป็นนี่อยู่ พวกเจ้าบ่ได้เฮ็ดบุญจริง จักบ่ล่ะ พวกเจ้าบ่ได้สวดมนต์จริง พวกเจ้าบ่ได้ให้ทานจริง พวกเจ้ายังหวังผลในทาน มีจิตผูกพันในผลแห่งทาน พวกเจ้ายังแลกนั่นแลกนี่ เวลาสวดมนต์ บาดนี้ บางคนก็มีจิตเจตนาสวดป้องกันผี เข้าใจบ่ล่ะ สวดไล่ผี ไล่สิ่งชั่วร้าย วะ แม่นบ่ คำแปลคำสอนพุทธเจ้าบ่มีคำว่าไล่เด้ พวกเจ้าไปใส่เจตนาว่าไล่เด้นั่น คาถาปราบผี กันผี กันนั่นกันนี่ แม่นบ่ ของพุทธเจ้าเฮาบ่มี มีแต่ความผูกเป็นมิตร คือพวกไปวิรูปักเขนั่นน่ะ ขอความเป็นมิตรกับตระกูลพญางูสันนั่นสันนี่ ขอความเป็นมิตรกับพวกสัตว์มีเท้ามาก สัตว์ไม่มีเท้า ตลอดทั้งสัตว์สี่เท้าเด้ ตระกูลพญางูทั้งสี่อีก ขอความเป็นมิตรฮอดกับแก้ ตะเข็บอีก แมงงอด จักบ่ล่ะ มีเบิดน่ะ ไปแว่เบิ่งนะ ไปหยัง บ่ได้ไล่ บทกรณีหรือบทยานีก็บ่แม่นบทไล่ผี บทกรณีกับบทขอความเป็นมิตรผูกพัน อาศัยซึ่งกันและกันคือกันเด้นั่นน่ะ แผ่เมตตาให้กัน เพื่อสัตว์ทั้งหลายในโลกนี้ต้องการความรักซึ่งกันและกันทั้งเบิดนั่นแหละ มีความหมายมันแปลไปจั่งซั้นน่ะ พากันไปอ่านเบิ่ง แต่ว่าบัดนี้ว่า สวดมนต์ทำวัตรกูก็เฮ็ดตลอด แต่ว่ามันมีจิตเจตนาไปอีกแบบหนึ่งนี่แหม นี่เนี่ย เจตนาเป็นตัวกรรมนะ เจตนาใจเจ้าของเองนะ ความคิดเจ้าของเองนะ เจ้าสวดเพื่อหยัง เจ้าสวดไล่ผีบ่ บางทีก็ว่าคาถากันผี มันบ่แม่นกัน มีแต่เป็นมิตรเป็นหมู่นะ จั่งซั้น ฟังดีๆ เด้อ ทานก็อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทานเด้อ ขาด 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 สวดมนต์ เวลาคือเฮามาทำวัตรนี่ ก็สวดไป เป็นการสาธยายคำสอนพระเจ้า ทรงจำคำสอนพุทธเจ้าเด้นั่นน่ะ แต่ว่าผู้ใดที่สวดได้ ทรงจำได้ดีแล้ว อย่าเอาไปดูถูกผู้อื่นเด้ นี่ก็อีกอย่างหนึ่งเด้อ สิบอกให้เด้อ คือพวกท่องจำได้หลายๆ จะมาเปรียบเทียบหาดูถูกผู้อื่นเด้ ว่าเจ้าของเว้าถืก ผู้อื่นเว้าผิดเด้ เขาเอาตัวใจผิดเด้อ หลาย ดูถูกเขาเหมือนกันจั่งซี้ แต่การสวดมนต์น่ะ เป็นหยังคือพากันสวดโดยทำนอง ถ้าบ่มีทำนอง มันก็บ่เข้ากัน ก็เลยต้องมีทำนอง สวดมนต์นั่นน่ะ มันบ่มีทำนองดอก โดยปกติมันเป็นคำเว้า เป็นภาษาเว้า ก็เลยต้องสร้างทำนอง มันผิดหรือมันถูก บ่มีผิดดอก ถ้าบ่มีทำนอง เอาว่าไผว่ามัน คนอยู่ในนี่ ว่าเบิ่งดู มันสิไปได้กันอยู่บ่ ไปนำกันได้อยู่บ่ เกิดความสามัคคีอยู่บ่ ก็บ่เกิดความสามัคคี แต่มีคนแย้งขึ้นมาว่า ไม่มีทำนองหรอก เอาสู ก็สองคนสูสวดไปสวดมา เอาสวดนำกันนะ เอาสูสิสวดได้บ่ แม่นบ่ล่ะ ก็เลยต้องสร้างทำนอง มันบ่แม่นเรื่องคอขาดบาดตาย พอสิมาอันท้วงส่ำนี้ เอาคือว่าคน 10 คนสวดทำนองไผทำนองมัน เอา เว้าไผเว้ามันดู เอา มันสิเข้ากันอยู่บ่ มันสิเป็นอัตตสัมมาสมาหิตาได้บ่ ให้ไปในท่วงท้องทำนองอันเดียวกัน จึงอยู่กันได้ คบกันได้ นั่นคือจะเป็นบาลีผู้ขึ้นด้วยกัน แปลว่าเป็นแบบเนาะ ถ้าเราตัวใครตัวมัน ทำตามอำเภอใจของใครของมัน มันจะอยู่กันได้เหรือ ความหมายมันนั่นน่ะ มันเป็นจั่งซี้ ก็เลยต้องมีทำนอง วัดใดก็ซ่าง เอาที่ตัวเองถนัด ทำนองใดถนัดก็เอาไปเลยเด้อ บ่ต้องไปสนใจพวกว่า ไม่ได้มีทำนองจั่งซั้นนี่ อย่าสนใจ ซ่างแม่มันบ่นว่าน่ะ บ่งึดดอกนะ ของเฮาอยู่นี่เป็นร้อยเนาะ สิไปว่าไผว่ามัน มันสิไปทางใดนี่ มันไปเสียงแบบใดนี่ แม่นบ่ล่ะ ก็เลยต้องมีทำนองตั้งไว้ ให้เป็นคันลองเดียวกัน ให้เว้าไปคือกัน และจั่งว่า อย่าไปใส่ใจว่าผิดว่าถูกอิหยัง บ่มีผิดบ่มีถูก แต่ผู้ใดผิด ผู้นั้นไปเกิดกับความเข้าใจว่าผิด ผู้ใดว่าถูกก็ไปเกิดนำถูกนั่นแหละเนาะ แต่ว่าอารมณ์สูสิอารมณ์ใด ว่าในผิดในถูกนั่นน่ะ แต่ว่าล่ะ มันบ่แม่น มันคือเพิ่น คือเฮาเทศน์นี่แหละ คือเฮาเทศน์อยู่นี่ บัดนี้เขาเอาไปบันทึกไว้ อันนี้เขาอยากจำได้ เขาจำได้แล้ว เขาก็เอาไปสวดเป็นทำนองเขา อย่างว่าล่ะ พระพุทธเจ้าเทศน์ อันนี้คือกัน คือธรรมจักรจั่งซี้ เพิ่นก็เว้าจั่งซี้ล่ะ แต่ว่าเพิ่นภาษานั้น บัดนี้พวกเฮานั่นล่ะ ว่ามันดีก็เลยเอามาท่องจำไว้ ไว้จะสอนเจ้าของนะ จั่งซั้น แล้วก็วัดใดก็ซ่าง อย่าไปสนไผเด้อ ถ้าเฮาสามารถตั้งใจใหม่ได้ ภิกษุสามเณรทั้งหลาย แม้นในวัดนั้นมีห้าหกคนก็ซ่างอยู่ในหั้น ไผบ่เฮ็ดนำก็ซ่าง เฮ็ดผู้เดียวเลย บุญบารมีสิเกิดแก่ตนดอก เวลาคับขันนั่นนี่มา บุญที่เจ้าของสั่งสมไว้ ถึงเวลามันจั่งสิเปิดเผยดอก อย่าไปแคร์ไผ เพราะว่ามันบ่ได้ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน บ่มีผู้ใดคอขาดบาดตายย้อนการกระทำของเฮา เฮ็ดโลด แต่ว่าเขาบ่ให้เฮ็ดในศาลาใหญ่ เฮ็ดแม่งหม่องนอนก็ได้ตั๊ว แม่นบ่ล่ะ ตั้งใจเอาเด้ เฮาก็ยังเฮ็ดมาผู้เดียวตลอดเด้ เฮ็ดมา เฮ็ดมาเด้ นี่มันเห็นผลบ่แฮงแล้วเด้นี่ มันนี่มันเป็นผลมันเด้นี่ แต่บ่ล่ะ เฮ็ดมาตลอด แต่กี้อยู่เท่าใดวะ หกพุ้นตั๊วเนาะ หกหรือเจ็ดบุ เฮาก็ยังซัดอยู่ผู้เดียว บ่สนไผคือกัน สูก็อย่ามายุ่งกับกู กูตีปากคือกัน แต่ว่าก็แปลก บ่มีไผบ่กล้ามายุ่งเด้ เวลาเฮาเข้าสวดมนต์ในโบสถ์ก็เลย มันก็ตัวของเฮาเอง มีไผมายุ่งเด้ นั่นแหละ ลางเทื่ออัน มีพวกมาสวดนำอะนะ ก็สวดแล้วหันหลังไปเสียเบิดล่ะ ก็มี อันนี้เห็นตาเปล่าๆนี่แหละ บ่แม่นเห็นตาอันทั่วดอก เห็นตาเปล่าๆอันนี้ เป็นจั่งซั้น หมายถึงว่าให้มั่นใจในตัวเองโลดเด้อ ผู้ใดก็ซ่าง ภิกษุสามเณรทั้งหลาย เขาบ่เฮ็ดนำก็ซ่าง พวกเจ้าตั้งใจใหม่ได้เบิด ไผบ่เฮ็ดก็ซ่าง กูเฮ็ดผู้เดียว ยิ่งอยู่ผู้เดียวนั่นน่ะ เฮ็ดไปโลด บ่ต้องไปสนว่าคนบ่มาสวดนำ เขาบ่เห็นนำ ก็สิไปให้เห็นนำจั่งใด เขาบ่ได้ศึกษาหยัง แม่นบ่ล่ะ เฮ็ดโลด ผู้ที่ไปอยู่ผู้เดียวนั่น เฮ็ดไปเฮ็ดมามันหังมีผู้มานำดอก เขาได้บุญได้กุศลมา แล้วเขาหังสะกิดกันมาเรื่อยๆดอก มันเลยเอิ้นว่าสั่งสมบารมี บ่แม่นมาอาศัยบารมีเพิ่น จักว่าล่ะ เฮ็ดเอาเองก็ได้ตั๊ว สร้างเอาไผของมันแหม เฮ็ดไปเรื่อยๆ เฮ็ดเดี๋ยวนี้ก็สิมันได้ส่ำเพิ่นเดี๋ยวนี้ มันบ่แม่นเด้ ก็จ่อเข้ามาอยากได้ส่ำเพิ่นโลด มันบ่แม่นดอก แม่นบ่ล่ะ มันเพิ่นเฮ็ดมาโดนแล้ว นั่นแหละ ตั้งใจเอาใหม่ แม่นผู้เพิ่นไปอยู่ผู้เดียวก็ดี เฮาบ่ได้เฮ็ดเพื่อผู้ใด มันเพื่อเจ้าของเองไง เฮ็ดเพื่อความหลุดความพ้นเจ้าของเองเด้อ เดี๋ยวจั่งว่าบอก ผู้ที่ออกไปแล้วก็ดีก็อยู่ อย่าไปสนไผ ถึงเวลาก็ตั้งโลด นั่นเอิ้นว่าข้อวัตร ทำไปตามข้อวัตร การกวาดศาลา การปัด ทำความสะอาดพระพุทธรูป ส ศาลา หรือต้นศรีมหาโพธิ์หยังก็แล้วแต่ มีอานิสงส์หลายอย่างอยู่เด้ เทวดาย่อมพอใจยินดี ทำให้สถานที่นั้นสะอาด เป็นบุคคลตัวอย่างที่ควรเอา ผู้ใดมาเห็นแล้วก็เกิดความสงบเย็นใจ มันสะอาดสะอ้าน จั่งซั้นแหละ แล้วก็ขึ้นชื่อว่าได้ทำตามคำสอนพระพุทธเจ้า นี่อานิสงส์ห้า ของคนที่ทำข้อวัตรปฏิบัติทางการกวาดตาด เอาง่าย เฮาเข้าใจว่ากวาดตาด จั่งซั้น ถึงเวลาเดินจงกรมเดินแต่เจ้าของโลด ถึงเวลาทำสมาธิก็ทำแต่เจ้าของโลด ถึงเวลาสวดมนต์ทำวัตรก็เฮ็ดให้มันเป็นข้อวัตรตั๊ว ข้อปฏิบัติอันพึงกระทำเป็นประจำ เอิ้นว่าข้อวัตร สวดไป สวดไป มันยังมีดอก ผู้มานำมันน่ะ เพิ่นต้องซอยไปเรื่อยตั๊ว เฮ็ดอยู่หั่นแหละ มีอยู่ผู้เดียวนั่น ยิ่งวัดใดอยู่ผู้เดียวก็ หั่งถนัดเลย ดวกเลย ซัดเลย บ่ต้องไปเอิ้นไผก็ได้ดอก มันนั่งมาเอาเองดอก จั่งซั้น ให้กำลังใจแต่ละคนหาหนทาง เขาสิว่าแนวใดก็ช่างเขา มันบ่แม่นเรื่องคอขาดบาดตาย บ่เดือดร้อน เฮ็ดโลด ไปเลย มันสิเห็นผลบาดมันคับขัน มันสิเห็นผลบาดพุ้นดอก มันก็รอเวลาแห่งการสั่งสม กับมันเต็มแล้วมันนั่งล้นออกดอก มันว่าจั่งซี้ คือเราตักน้ำใส่โอ่งน่ะ ตักไปเรื่อย ตักไปเรื่อย ขันน้อยๆ ตักใส่โอ่งแดงใหญ่ ตักทีเดียวสิมันเต็ม คือเพิ่นก็บ่เต็มหรอก เพิ่นเฮ็ดมาบ่แฮง เพิ่นตักมาเรื่อยๆ บ่แฮงดอก เปรียบเทียบ ตักไป ตักไป ถ้ามันเต็มแล้วมันนั่งล้นออกดอก เต็มดอกคือมันบ่เอาดอกละ บาดนี้ เต็มแล้ว ล้นออกไปหั่น แล้ววัดใด บ่เกี่ยวกับคำว่าธรรมยุตหรือมหานิกายดอก บ่มีการแบ่ง บ่มีการแยก ขอให้ปฏิบัติก็ได้คือกันเบิด บ่เกี่ยวกันเด้อ นั่นแหละ แต่ถ้ามาอยู่นำกันแล้วก็ต้องเฮ็ดคือกัน ถ้าบ่เฮ็ดคือกันก็อยู่กันบ่ได้ คือสวดมนต์นั่นแหละ มันไม่มีทำนอง เอาก็สวดจัก 10 คน ลุงๆ เว้าไป ไผเว้าไป มันสิเข้ากันบ่ ผู้หนึ่งอ่านช้าๆ แม่นบ่ เอวัมเม สุตัง เอกัง นั่น มันสิเข้ากันบ่ ไปผู้หนึ่ง เอวัมเม สุตัง เอกัง สมยัง ภควา ผู้หนึ่งว่าจั่งซี้เด้ ผู้หนึ่งก็ตะตึงตึงตึงตะตึงตึงอยู่ มันสิเข้ากันบ่เนาะ ก็แม่นบ่ล่ะ 10 คนก็ว่าไป 10 คน ก็เลยต้องมีทำนอง เพื่อให้เกิดความเป็นสามัคคีเป็นหนึ่งเดียวกัน เด้อ นั่นแหละ บ่จำเป็นต้องใช้ทำนอง เอาผู้มันว่านั่นแหละ เอาจักสองคนถูก็ได้ เอาเนาะ ผู้มันว่านั่นนะ สู้สวดนำกันเบิ่งดู แต่ว่าของไผของมันโลด เอา เว้าไผเว้ามัน เอา ถ้ามันเข้ากันเลยล่ะ มันจะเกิดความสามัคคีได้จั่งใด มันก็ถู มันก็ตีกันนั่นตั๊ว ธรรมดามันก็ต้องมีกฎจั่งซั้น เฮ็ดไปเพื่อให้เกิดความสามัคคีเป็นหนึ่งเดียวกัน ก็เลยมีทำนองเด้อ ตอบพวกสอหลอแสแหล่นะ มึงผัวกับเมียมึงสวดคนละแบบกันดู ถ้ามึงเฮ็ดได้เนาะ เอาแม่ เดี๋ยวเขาเลย เอ้ย เว้าหยังกะด้อน เดี๋ยวเถียงกันซ้ำ แน่ จั่งซั้นล่ะ มันเลยมีทำนอง สิลำสิร้องสิแหล่นะ ก็ว่าไปติ ก็มันเป็นอันเดียวกันไปเนาะ ไปจั่งซั้น มันสิเป็นบาปมันจะตั้งใดกัน แต่ว่าเฮาเฮ็ดคือหมอลำ ว้าย ต้องเบิ่งแม่กู ถ้ามีกีตาร์กูโซโล่ใส่อยู่นี่แหละ กูฟังมือกีตาร์อยู่แล้ว เนาะ ของซั่นตั๊ว ผู้ใดสิเป่าทรัมเป็ตวะ เป่าขลุ่ยเนี่ย ใส่มันออร์เคสตราเลย ตึงๆ ตึงๆ โลดเนาะ ทั้งม่วนแล้ว อีหลีเนี่ย เห็นว่าเขาลำอยู่นั่น เอวัมเม สุตัง เนาะ เฮาสิเอาแบบใด เมทัลลิกา จักว่าตัดสินเจ้า จักเมทัลลิกาบ่เจ้า โอ้ย บ่จักบ่ เอโซไลนั่นน่ะ เว้าใส่เขาซื่อๆ ดอก แต่มันเลียดหัวออก พวกมันอิจฉา บ่มีปัญญาเฮ็ดเอาเองเนาะ ลองเบิ่งแน่ว่า เบส ใส่เบสแม่ง เบสคู่ สองสาย จั่งซั้นแหละ และเว้ามันถืกใจมัน จักบ่ ผู้ใดว่าเฮาแนวใด เฮาเว้าให้มันถืกใจมันเลย แต่ว่าล่ะ ตามใจ มันจั่งบ่เสียสัจจะ ว่ากูเป็นแนวนี้ กูก็เว้าให้ว่า ตามที่มึงว่านั่นล่ะนะ จั่งซั้น มันจั่งถืกใจ เว้าให้มันตำหนิ มันตำหนิมานี่ เว้าให้มันถืกตามที่มึงตำหนิ เข้าใจบ่ล่ะ กูว่าแล้วไม่ผิดหรอก ก็ถูกต้อง บ่ผิดเด้ล่ะ กูก็เลยเว้าให้มันถืกใจกู จั่งซั้น ว่ากูสิเงิดติ ผู้เพิ่นไปอยู่ผู้เดียวเด้อ ไผก็ซ่าง แม่นบ่เคยมาอยู่นี่ก็ตาม ให้เฮ็ดตามนี้เด้อ เฮาเป็นผู้นำทางจิตวิญญาณเด้ เป็นผู้นำทางความคิด เป็นผู้นำทางความรู้สึก เป็นผู้ที่ออกจากความรู้สึกนี้ ออกจากโลกเด้ เฮ็ดไปตามคำสอนเพิ่นนั่นแหละ เฮ็ดไป เฮ็ดอยู่ผู้เดียวก็เฮ็ดไปโลด อย่าไปหาว่าผู้ใดมาเฮ็ดนำ เวลาสิไปนิพพานก็บ่แม่นผู้อื่นสิพาเจ้าไป เจ้าไปผู้เดียวเจ้าเด้ เฮ็ดเอาโลด เฮายังบ่งึดไปเนาะ ซื่อๆ อยู่ เฮ็ดไปเลย พอด่าก็ด่า พอพาน 200,000 ก็ด่า ห้วย อีห่านี่มึงเอามาให้มึงยังหลายแท้ กูว่าเอาบาทเดียวเด้อ ซั่น บ่ได้ร้อน มันว่า แน่ จั่งซั่นเด้ เขาพอใจเนาะ ว่ายายนวล ท่านบ่เดือดร้อนดอกอาจารย์ เขายังว่าอยู่ เบิ่งดู เอาอีห่าก็บอกว่าเอาบาทเดียว ดูกระดาษก็ว่าจั่งซี้ ยังด่าเขาเนาะ จะสั่งคือหยัง บ่เป็นตามีไผมาเนาะ คือมาซั่น จั่งซั่นเด้อเว้ย เฮ้ย รู้จักบ่ หม่องมันเต็ม รู้จักบ่ยายจอย เฮ้ย ของแท้ ของแท้เด้ เอาเท่าไหร่ 3,500 จะตอบแทนอะไร ตอบแทนอะไร เดี๋ยวหัว นั่นแหละ เอา สมาทาน